আসসালামু আলাইকুম viewers, welcome to my channel Arin Kitchen Studio। আজকে আমি বানাইরাম চুষি মিষ্টি। চুষি মিষ্টি বানানির লাগি মেজারমেন্ট কাপে 1 কাপ চানা নিছি। দেখো, চানাটা খুব সুন্দর অইছে, একবারে স্মুথ। এখন এড করমু মেজারমেন্ট কাপে হাফ কাপ মাওয়া, এটা অইলো হোমমেড মাওয়া। মাওয়ার ভিডিও অলরেডি আমার চ্যানেলো দেওয়া আছে। দেখো, খুব সুন্দর ঝরঝরে মাওয়া। এখন এড করমু 1 teaspoon sugar, add করমু 1/4 teaspoon cardamom powder, আর এক চিমটি নিছি baking powder. Add করমু 1 table spoon butter. Butter আমি 1 আওয়ার আগে ফ্রিজ থাকি বার করিয়া রাখছি। এখানো নিছি 1.5 table spoon plane flower. ভালা করি মিক্স করিয়া নিমু। সবগুলা ভাজা শেষ, এখন আমি শিরা রেডি করমু। এখানো নিছি মেজারমেন্ট কাপে 2 cup sugar, add করমু 2 মগস পানি। কন্টিনিউ লাড়তে থাকমু সুগার মেল্ট হওয়ার আগ পর্যন্ত, বাবল উঠা পর্যন্ত অপেক্ষা করমু। সুগার মেল্ট অই গেছে, বাবল উঠা শুরু অই গেছে। 1 মিনিট একটু জাল করমু। 1 মিনিট অই গেছে, এখন আমি ভাজিয়া রাখা সব মিষ্টি ঢালি দিমু। স্পুন দি লাড়িয়া দিলাইরাম, আর আমি লাড়তাম নায়। এখন আমি লিড দিয়া কভার করিয়া রাখিলাইমু 3 মিনিটসর লাগি। 1 মিনিট অই গেছে, এখন আমি একটু ঘুরাইয়া দিমু আত দি, লিড সরাইতাম নায়। আরও 2 মিনিটস রাখমু অলা কুকারো। আরও 2 মিনিটস জাল করার পরে আমি লামাইলাইমু। আমি কুকার চেঞ্জ করিলাইমু, সেম কুকারো রাখতাম নায়, আর একটা কুকারো নিয়া রাখিলাইমু। টোটাল 3 মিনিট অই গেছে, এখন আমি কুকার চেঞ্জ করিলাইরাম। ঠান্ডা হওয়ার পরে আমি ফ্রিজো রাখিলাইমু। মিষ্টি ঠান্ডা করিয়া আমি 6 আওয়ার ফ্রিজো রাখছিলাম, তখন ফ্রিজ থাকি বার করিয়া নিছি। মাশাআল্লাহ, খুব সুন্দর অইছে প্রত্যেকটা মিষ্টি। আমি আপনারারে দেখাই একটু ক্লিয়ার করিয়া, তো দেখতে খুব সুন্দর লাগে। 1 কাপ চানা দিয়া কতটা মিষ্টি অইছে দেখরানি। এখন আমি মাওয়া দিমু উপরে। ফাইনালি চুষি মিষ্টি রেডি। দেখউক্কা, 1 কাপ ছানা দিয়া এক প্লেট মিষ্টি অইছে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তে অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। দেখউক্কা, খুব সুন্দর অইছে মিষ্টির ভিতর। আসসালামু আলাইকুম রহমতুল্লাহ।